공사 현장 밖에서 들려오는 쿵쾅 소음과 하얗게 날리는 먼지. 이웃 주민들은 불편을 넘어서 건강까지 위협받고 있습니다. 소음과 분진 관리는 민원 해결뿐 아니라 작업자와 주변 환경을 지키는 기본 의무입니다. 첫째, 소음 차단벽 설치. 철판이나 방음 패널을 활용해 작업장과 주거지 사이를 차단하고 소음이 집중되는 방향에 우선 설치합니다. 둘째, 저소음 장비 사용. 가능한 공정에는 소음 발생이 적은 장비로 교체하고 장비의 정기 점검으로 불필요한 소음 발생을 방지합니다. 셋째, 분진 억제. 살수물 뿌리기 작업으로 비산먼지를 줄이고 집진기를 가동해 공중에 떠있는 미세먼지를 제거합니다. 넷째, 작업시간 관리. 야간이나 이른 아침 작업은 최소화하고 주민생활 패턴을 고려한 작업 일정 운영이 필요합니다. 소음 분진 저감은 형식적인 조치가 아니라 현장 안팎 모두의 안전과 환경을 지키는 실질적인 행동입니다. 오늘도 깨끗하고 조용한 현장을 위해 한 번 더 점검하세요.